使唔使咁早啊？好凍啊！你唔明㗎，燒鵝要醃2個幾鐘，6點前要入爐，漏頭先有得賣。得，你叻。師傅淋3次夠未？要淋足5次，皮先脆薄薄。你快手啲，將啲叉燒翻面，烤炆咗邊個負責？哦，知啦。阿權有燒鵝未？我等咗成朝㗎。有，啱出爐脆卜卜，要上盒定下裝？下裝斬料翻去加菜。半隻燒鵝上裝唔該。好，要脆皮啲啊！梗係你啲燒鵝隻都好味。叉燒要甜嘅，正宗港式就係甜。錯，傳統叉燒甜10中太甜唔好食。你兩個唔好吵，我嘅叉燒甜鹹自己試過先知，買斤翻去好食再嚟。你又食頭頭尾尾，留翻自己賣錢啦。唔緊要，好味就掂。今日賣咗幾隻？燒鵝5隻，叉燒15斤，排隊咁長都快賣斷貨啦。下晝仲有得忙。阿權，我個仔下個月從香港翻嚟探我，佢最掛住你啲叉燒啊！係啊，到時叫佢嚟鋪頭食，我請佢食餐飽。好，我就係同佢講，翻到佛山一定要斬你啲料。你隻手做咩叉燒？未賣完你就食，等陣客人要咁啱冇咗我點算？一塊都唔得，去洗手間食飯。今日賣咗200幾蚊，賺咗100幾蚊。唔錯，細水長流。聽日仲要一早起身。你腰仲痛唔痛？有少少，唔緊要。個仔今日偷食嗰陣望我斬我望到眼定定。你睇你又喺沙發瞓着咗，凍親點算？唔緊要，攰啫。今晚煲咩湯？粉瓜赤小豆煲豬骨，你至愛。好，飲完我先去沖涼。